สวัสดีครับ ครับ มื้อนี้กะเซียนยากะมีแนวทางจากปู่ 578 เนาะครับเนาะ ครับ แนวทางของปู่ 578 งวดที่แล้วปู่ 578 เพิ่นก็ให้วิ่ง 9 เนาะครับเนาะ หลัก 10 นะครับ หลัก 10 เพิ่นให้ 9 แม่นอยู่ครับ ครับ หาตัวใส่เอาเด้อเพิ่นว่าครับ หาตัวใส่เอา จับใส่เอาครับ บางเทื่อบางทีปู่เพิ่นก็จับมาบ่ถืกเนาะครับเนาะ ครับ เลขปู่ 578 เนาะครับเนาะ ก็เข้าดีมาตลอดครับ บ่เคยหลุดเคยพลาด เข้า เพิ่นก็มีหลายตำรับตำราเนาะครับเนาะ ก็มีกุมารทองเพิ่นแหน่ ปู่ดำแหน่ครับ เลขนิมิตเพิ่นก็ดีมาตลอดอยู่เด้อครับเด้อ ครับ ก็อย่าลืม ผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์เซียนยาเด้อครับเด้อ ครับ กดติดตามนำครับ เพื่อสิบ่ได้พลาดแนวทางของปู่ 578 เนาะครับเนาะ ครับ ปู่ 578 เพิ่นก็ดีก็เด่นมาตลอดครับ เลขผู้ใหญ่ใจดีเพิ่นก็ให้หลัก 10 มาเนาะครับเนาะ งวดที่แล้ว เลขผู้ใหญ่ใจดีเพิ่นให้หลัก 10 มาครับ เลขปู่ 578 เพิ่นได้เป็นเลขคำนวณนะครับ ตัวของเพิ่นครับ แล้วก็เลขผู้ใหญ่ใจดีครับ ส่งมาอีกตำรับหนึ่งครับ เพิ่นก็มีโค้งสุดท้ายตลอดล่ะครับ ปู่ 578 เนาะครับเนาะ ขันน้ำมนต์เพิ่นก็ดีครับ ของปู่ 578 นี่ครับ เซียนยาพาเลาะก็ติดตามนำเพิ่นมาเรื่อยๆ ครับ แต่ว่าก็ยังบ่ทันได้จับจุดของปู่ 578 ถืกเนาะครับเนาะ ผู้ใดจับจุดของปู่ 578 ถืกก็ถือว่าผู้นั้นแม่นครับ เพิ่นก็อยู่ในวงเวียนนี่ครับ ครับ เลขเพิ่นก็บ่หลายตัวเนาะครับเนาะ เลขปู่ 578 ครับ เลขเพิ่นก็ดีตาเด่นมาตลอดนะครับ ครับ เซียนยาก็ได้ไปเอามานำเพิ่นเนาะ ก็มื้อนี้ก็เซียนยาก็บ่ได้ไปเอาล่ะครับ เพิ่นส่งมาทางโทรศัพท์เนาะครับเนาะ เพิ่นเอามาทางโทรศัพท์ครับ เอาเป็นชุดแรกเนาะครับเนาะ ตามต่อของปู่ 578 เข้าครับ ก็อย่าลืมกดติดตามไว้นะครับเด้อ เพื่อสิบ่ได้พลาดแนวทางของปู่ 578 เนาะครับเนาะ ครับ ปู่ 578 เพิ่นให้ดีให้เด่นมา ก็อันนี้ก็เป็นชุดแรกของเพิ่นล่ะครับ ครับ ชุดต่องวดเนาะครับเนาะ ครับ ก็มื้อวานนี่ก็เซียนยาพาเลาะครับ ลงของปู่ขุนครับ มื้อวานนี่ปู่ขุนเพิ่นก็ งวดที่แล้วปู่ขุนเพิ่นก็แตกครับ แตกสามตัวเลยครับ เพิ่นก็ได้หลายบาทเติบอยู่ดอกนะครับ ครับ ถืกหมดบ้านพู้นล่ะครับ ครับ ปู่ขุน มื้อวานนี่เซียนยาก็ได้ลงไปครับ เลขลาวเซียนยาก็ได้ลงเด้อครับเด้อ มื้อวานนี่ครับ มื้อวานนี่เป็นจั่งใดน้อ คือเลขลาวนี่เป็นเลขของหลานสาวเนาะครับเนาะ ครับ บาดนี้เฮาเข้ามาเบิ่งนำกันนะครับเนาะ ตัวเลขของปู่ 578 ครับ ไปครับ เข้าไปเบิ่งนำกันครับ ครับ นี่ก็เป็นเลขลาวพัฒนาเนาะครับเนาะ เซียนยาได้ลงไปมื้อวานนี่ครับ เลขลาวพัฒนาเนาะครับเนาะ เลขของหลานสาวเมืองนอกล่ะครับ เพิ่นให้รูด 7 เนาะครับเนาะ มันออก 573 ครับ มันออก 573 เนาะครับเนาะ 573 เพิ่นให้มาสามตัวครับ เลขบนของลาวออก 573 ครับ ของหลานก็ได้โต๊ดนะครับเนาะ 572 เกือบถืกตัวเต็มแล้วครับ 572 ก็มีครับ เลขของหลานสาวเมืองนอกนะครับเนาะ ครับ อันนี้เป็นเลขของลาวนะครับเด้อ ครับ มื้อวานนี่ครับ วันที่ 19 พฤษภาเนาะ ครับ ก็สิมีผู้โชคผู้หมานเนาะนะครับเนาะ ครับ เลขลาวพัฒนาเนาะครับเนาะ ครับ เลขสองตัวก็บ่ถืกครับ หลานจับมาบ่แม่นครับ มันออก 85 เนาะครับเนาะ เลขสองตัว เลขสองตัวออก 85 เลขสามตัวก็ถืกตัวโต๊ดล่ะครับ ก็ 572 มันออก 573 ครับ ออก 573 เนาะครับเนาะ เลขสามตัวก็โชคก็หมานสู่ผู้สู่คนเนาะครับเนาะ เอา ตามต่อครับ ก็ได้เว้าเรื่องปู่ 578 เนาะครับเนาะ ปู่ 578 ก็สิเอาเลขของปู่ 578 มาเบิ่งนำกันครับ อันนี้ก็เป็นเลขลาวนะครับเด้อ ก็เป็นงวดที่สองของเซียนยาลงแล้วครับ ของหลานสาวเนาะครับเนาะ ก็บ่ถืก เลขสองตัวบ่ถืกครับ เลขล่างบ่ถืกครับ มันออก 58 เนาะครับเนาะ 85 ไหมครับ มันออก 85 ครับ ครับ นี่เป็นเลข อันนี้เป็นเลขชุดที่แล้ว อันนี้มันเป็นชุดที่แล้ว อันนี้เป็นชุดที่แรกครับ วันที่ 16 พฤษภาเนาะครับเนาะ 66 ครับ วันที่ 16 พฤษภา 66 ครับ ของปู่ 578 ครับ ปู่ 578 ครับ เพิ่นให้มาครับ เพิ่นให้บนมา เพิ่นก็จับคู่บ่แม่นเนาะครับเนาะ ครับ เพิ่นก็ให้มาแต่ 11 ครับ 19 ครับ มันออก 99 เนาะครับ แต่ว่าเลขหลัก 10 ของเพิ่นก็เพิ่นให้ 9 วงกลมมาครับ โค้งสุดท้ายของปู่ 578 เนาะครับเนาะ ครับ อันนี้ก็ให้ 9 9 ตัวเดียว ส่วนมากปู่เพิ่นสิให้เป็นโตเป็นโตมาครับ ครับ อันนี้ตามต่อครับ ตามต่อครับ ตามต่อปู่ 578 เนาะครับเนาะ งวดวันที่ 1 มิถุนาครับ ครับ 66 ปู่ให้มาก็วิ่งบนก็ 0 กับ 9 คือเก่าครับ 0 กับ 9 เนาะ ก็จับคู่มาให้ 02 04 05 06 ก็เลขกันมันก็ 11 แหละครับ ครับ อันนี้วิ่งบนเด้อครับเด้อ จับไว้ครับ ลอตเตอรี่ครับ ลอตเตอรี่ครับ หาเบิ่ง หาเบิ่งจับไว้ เอามาเสี่ยงตัวครับ เนาะครับ อันนี้หลักร้อย หลักร้อยบนของปู่ 578 หลักร้อยบนของปู่ 578 เพิ่นให้ 9 ครับ 9 มาเนาะครับเนาะ ก็เป็นเลขวิ่งล่างเนาะครับเนาะ วิ่งล่างเพิ่นก็ให้มา 5 7 5 กับ 7 เนาะครับเนาะ จับคู่มาให้ก็ 75 95 97 15 17 เนาะครับเนาะ วิ่งล่าง หลัก 10 ล่างของเพิ่นก็ให้มา 7 เนาะครับเนาะ อันหลักร้อยบนเด้อครับเด้อ อย่าสับสนครับ ครับ จำเอา ของปู่ 578 สิเป็นลักษณะนี้ครับ ครับ เลขเพิ่นก็ดีก็งามมาตลอดนะครับ ครับ ปู่ 578 เนาะครับเนาะ ครับ วิ่งล่าง เพิ่นก็ให้ 5 กับ 7 เนาะครับเนาะ ครับ ก็ถ้ารอเบิ่งเลขขันน้ำมนต์ แล้วก็เลขนิมิตของปู่ 578 เด้อครับเด้อ ก็กดติดตามเสี่ยงยาไว้ครับ เพื่อสิบ่ได้พลาดแนวทางครับ อันนี้เป็นชุดเต็มของเพิ่นเนาะครับเนาะ ชุดต่องวดของปู่ 578 ก็ว่าได้ครับ ครับ ครับ ปู่ 578 เนาะ ครับ ก็ได้เบิ่งนำกันแล้ว หลัก 10 ล่างเด้อครับเด้อ หลัก 7 คือเก่าของปู่ 578 ครับ กดติดตามไว้ กดติดตามไว้ครับ ครับ กดกระดิ่งไว้ ติดตามไว้ครับ นี่ก็เป็นลาวพัฒนาหมู่บ้านเนี่ยครับ เข้าเต็มๆ เลยครับ 357 นะครับเนาะ ครับ เข้าเต็มๆ 357 เนาะครับเนาะ ยืนยันครับ ลาวพัฒนา เปิดเบิ่งคลิปเสี่ยงยาก็ได้ครับ ครับ คลิปนี้ก็บ่มีหยังหลาย เสี่ยงยาพาเลาะก็สิได้ลาพี่ลาน้องแหละครับ ครับ ผู้ใดได้โชคได้หมานมื้อวานนี้ลาวพัฒนาก็ขอแสดงความดีใจนำเด้อครับเด้อ ครับ ตามต่อครับ ตามต่อ ลาวพัฒนาครับ คลิปนี้ก็อยากให้เอฟซีติดตามไว้ครับ กดติดตามเสี่ยงยาไว้ครับเด้อ เพื่อสิบ่ได้พลาดแนวทางครับ เพื่อสิบ่ได้พลาดแนวทางเนาะ ของปู่ 578 เด้อครับเด้อ ครับ ครับ เสี่ยงยาก็บ่มีหยังหลาย ขอให้เอฟซีอยู่ดีมีแฮงทุกผู้ทุกคนนะครับเด้อ สวัสดีครับ